시방 삼세 부처님과 84,000 금법 보화 보살 승문 스님 내끼지 승기의 하옵나니 자비하신 울력으로 구부 살펴 주시옵소서. 저희들이 참된 성품 등기였고 문명 속에 뛰어들어나고 죽는 물결 따라 빛과 소리 물이 들고 심술 굳고 욕심 내야 온갖 번뇌 쌓으며 부구 듣고 맛보매로 한량 없는 지류리야 잘못된 길 갈팡질팡 생사고에 헤매면서 나와 남을 집착하고 그런 길만 찾아다녀 여러 생에 지은 업장 크고 작은 많은 눈물 삼보전에 원력 비르일심 참매하옵나니 바라고 근데 부처님이 이끄시고 보살 냄내 살피옵스 고통받아 이은하스 열반은 더 가사이다. 이 세상의 명가복은 길이길이 창성하고는 세상 불법지 무릉무릉 자라나서 날짜마다 좋은 국토 밝은 스승 만나오며 바른 신심 굳게 세고 아해로서 출가하여 귀와 눈이 청명하고 말과 뜻이 진실하며 세상 일에 물안들고 정정범맹 닦고 닦아서리 같이 엄한 기율 덜끝인들 범하리까 점잖은 그동으로 모든 생명 사랑하여 이내 목숨 버리어도 지성으로 보호하리 삼재 발란 만나지 않고 불법 인연 구족하며 반야지 드러나고 보살 마음 경고하여 지불정법 잘 비워서 대승진리 깨달은 뒤 육바람일행을 닦아 아승지갑 뛰어는 꼬곳곳마다 설법으로 천급만급의 신급 고마군 중을 항복받고 삼보를 뵙사올지 시방제 불성기는 일 잠깐인들 시우리까 온갖 법문 다 배워서 모두 통달하오거든 복가지에 함께 늘어 무량 중생 제도하며 여섯 가지 신통 얻고 무생법인 이룬 뒤에 관은 보살 대자비로 시방법계 다니면서 보현 보살 행운으로 많은 중생 근지 올제 여러 갈래 몸을 아틈이며 법문 연설하고 지호가기에 나쁜 곳엔 광명 놓고 엔통보여 내 모양을 보느니나 내 이름을 듣느니는 보리 마음 모두 내야 윤회고를 벗어나되 화탕지어 얼른 물은 갑노수로 변내지고 금수두산 날생갈라 연꽃으로 하여서 고통받던 저중생들 극락세계 왕생하며
나는 새와 기는 짐승 원수 맺고 빚진 이들 가정 고통 것은 아서 좋은 복락 누르지다. 모친 질병 돌적에나 약풀 되어 치료하고 흉년 되는 세상에는 살이 되구지하되 여러 중생이 간열 한가진들 배오리까 천근만금 내려오던 원수가나 지나니나 이 세상 근속들도 누구 할 것 없이 얽히었던 내정 끊고 삼계구에 뛰어나서 시방세계 중생들의 모두 성불하사이다. 흑옹 끝이 사온 들리네 소원 다리까 유증들도 무증들도 일체 종기를 이루어지다. 나무서가 못니불 나무샤본사